بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ކޮމްޕެރެޓިވް ފިޤްހު މި މާއްދާގެ ދަށުން ބިސްމި ބާރަށް ކިޔުން މި މައުޟޫޢަށް ހަދާ އެސައިންމެންޓް. އެސައިންމެންޓް ހުށަހަޅަދެނީ ޢަބްދު އާދަމް. ބިސްމި ބާރަށް ކިޔުން. އަޑުގަދަކޮށް ކިޔަވާ ނަމާދުތަކުގަ ބާރަށް ބިސްމި ކިޔުމަކީ ޚިޔާލު ތަފާތުވާ ކަމަކަށް ވާތީ، މިކަމަކީ ކޮންކަހަލަ ކަމެއްތޯ ބަލާލާނަން. ޝައްކެއް ނެތް ގޮތުގަ ނަމާދުގަ ބިސްމި ބާރަށް ކިޔުމަކީ ސުންނަތުން ސާބިތުވާ ކަމެއް. އެއީ ބިދުޢައެއް ނޫން. ޝައްކެއް ނެތް ގޮތުގަ ނަމާދުގަ ބިސްމި ބާރަށް ކިޔުމަކީ ސުންނަތުން ސާބިތުވާ ކަމެއް. އެއީ ބިދުޢައެއް ނޫން. ނަމަވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ގިނައިން ކުރައްވާފައިވާ ގޮތަކީ ބިސްމި މަޑުން ވިދާޅުވުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން އައިސްފައިވޭ. ޞަޙީޙުލް ބުޚާރީގައިވާ ޙަދީޘެއް ދަންނަވާލާނަން. عن أنس رضي الله عنه أن النبي صلى الله عليه وسلم وأبا بكر وعمر رضي الله عنهما كانوا يفتتحون الصلاة بالحمد لله رب العالمين. މާނައީ، މާތް ﷲ ރަސޫލު ނަބީ އަނަސް ބިން މާލިކް ކިބައިން ރިވާވެގެންވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އަބޫބަކުރު އަދި ޢުމަރު ރަޟިޔަﷲ ޢަންހު ނަމާދު ފައްޓަވަނީ އަލްޙަމްދުންނޭ. މާނައަކީ، ބިސްމި ވިދާޅުވާ އަޑު ނުއިވޭ. އިމާމް އަޙްމަދުގެ ރިވާޔަތުގައިވޭ، އެބޭފުޅުން ބިސްމި ބާރަށް ވިދާޅުނުވެއެވެ. ބިސްމި މަޑުން ކިޔުމަކީ ޙަނަފީ އަދި ޙަންބަލީ މަޒްހަބުގެ ރައުޔު. ނަމަވެސް އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ގެ ރައުޔަކީ ބިސްމި ބާރަށް ކިޔުން. ރައުޔުތަކީ ބިސްމީގެ މައްސަލާގަ ދަންނަ ބޭކަލުން ރިވާ ކުރައްވާފައިވާ ބަސްފުޅުތަކެއް. އިމާމް އިބްނު ކަސީރު ސޫރަތުލް ފާތިޙާގެ ތަފްސީރުގަ ބިސްމީގެ މައްސަލާގަ ވާރިދުވެފައިވާ ރައުޔުތައް ބަޔާން ކުރައްވާ ވާހަކަ ދައްކަވާ ނިންމާފަ ވިދާޅުވެފައިވޭ. މިއީ މިކަމުގަ ދަންނަ ބޭކަލުންގެ އަރިހުން ވާރިދުވެފައިވާ ގޮތްތަކެއް. އެބޭކަލުންނަށް މާތް ﷲ ރަޙްމަތް ލައްވާށި، އެބޭކަލުންގެ ރައުޔުތައް މި މައްސަލާގަ ގާތެ. އަޑު ހަރުކޮށް ކިޔަންޏާ އަޑު ހަރުކޮށް ކިޔުން. ސިއްރު ކިޔަންޏާ ސިއްރު ކިޔުން. އަދި މިއީވެސް ސުންނަތެކެވެ. މައްސަލާގެ ރާޖިޙު ގޮތް. ސޫރަތުލް ފާތިޙާ ފެށުމުގެ ކުރިން ބިސްމި ސިއްރުން ކިޔުން. ސަބަބަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެންމެ ގިނައިން ކުރެއްވި ގޮތަކީ އެގޮތް ކަމަށް ވާތީ. ބައެއް ފަހަރު އަދި އެއީ މަދު ފަހަރެއްގަ ބާރަށް ކިޔުއްވާފައިވާ ސަބަބަކީ އެއީވެސް ހުއްދަ ގޮތެއްކަން އުއްމަތަށް ބަޔާންކޮށްދެއްވުން. ބިސްމި ބާރަށް ކިޔުން އެއީ ސުންނަތް ގޮތްކަމުގަ ވިދާޅުވާ ޢިލްމުވެރިންގެ ދަލީލަކީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު މީސްތަކުންނާގެ އިމާމުވެ ނަމާދު ކުރައްވަމުން ބިސްމި ބާރަށް ވިދާޅުވެފަ ނަމާދު ނިމިވަޑައިގެން މީސްތަކުން ގާތުގަ ވިދާޅުވި، ތިމަން ކަލޭފާނު މި ނަމާދު ކުރީ ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވި ގޮތަށެވެ. މައްސަލާގެ ރާޖިޙު، ސޫރަތުލް ފާތިޙާ ފެށުމުގެ ކުރިން ބިސްމި ސިއްރުން ކިޔުން. ސަބަބަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ގިނައިން ކުރެއްވި ގޮތްކަމަށް ވާތީ. ބައެއް ފަހަރު މަދު ފަހަރެއްގަ ބާރަށް ކިޔުއްވާފައިވާ ސަބަބަކީ، އެއީ ހުއްދަ ގޮތެއްކަން އުއްމަތަށް ބަޔާންކޮށްދެއްވުމުން. ޝުކުރިއްޔާ. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.